방에는 들어가지만 상냥이가 방에 있어야 되는데 식빵이 냄새 나면 네가 뛰 나오면 나와. 식빵가 부르면서 나와봐봐. 그 들어갔어. 우리 지금 이현이 신발 갖고 왔어요. 이현이 알면 건난다. 먹고 좀 떼자. 같이 밥 먹어. 역시 괜찮잖아. 알겠어. 식빵. 식빵이가 이현이 와서 좋대. 귀여워. 어? 이현이 왔다고 식빵이가 난리가 났네. 난리가 났어. 식빵이 가만히 있어. 가만히 있어. 야, 식빵이가 지금 딸기 냄새 나는 거다. 식빵이 누가 왔어? 아 진짜? 어디 갔노? 어디 갔노?